బిషప్ తండ్రి గారికి, పోలా అంతోని గారికి నా శుభాభివందనములు. తండ్రి లేని వారిని, విధవరాండ్రను ఆదరించి వారిని ఆదుకునివాడా, నీకు స్తోత్రములు. నీతో యుద్ధము చేయవారితో నేనే యుద్ధము చేసేదని చెప్పిన దేవా, నీకు స్తోత్రములు. ఇశ్రాయేలీయులను ఆలకించి వారిని ఐగుప్తు దేశపు బానిసత్వం నుండి విడిపించిన దేవా, నీకు స్తోత్రములు. ఈ ఎర్ర సముద్రంలో 2 పాయలుగా చీల్చి ఆరిన నేల మీదను నడిపించిన దేవా, నీకు స్తోత్రములు. ఆకాశము నుండి మన్నాను కురిపించి ఇశ్రాయేలును పోషించిన దేవా, నీకు స్తోత్రములు. బండ నుండి నేను పుట్టించి ఇశ్రాయేలు పిగిదించిన దేవా, మీకు స్తోత్రములు. పగలు మేఘ స్తంభమై రాత్రి అగ్ని స్తంభమై ఇశ్రాయేలు నడిపించిన దేవా, మీకు స్తోత్రములు స్తోత్రములు స్తోత్రములు. ఇశ్రాయేలుల స్తుతుల ద్వారా ఎరుపు కోటగోడలు కూల్చివేసిన దేవా, మీకు స్తోత్రములు. ఈనాడు భారతదేశపు చుట్టూతో ఉన్న సాతాను కోటలు పోలా అంతోని గారు, బిషప్ గారి, మోడరేటర్ గారి ఆధ్వర్యంలో ప్రపంచ శాంతికి బిషప్ గారిని, పోప్ గారిని వాడుకుంటున్నందుకు నీకే స్తోత్రములు తండ్రి. సబోహతస్మైర్యో జబహాదశం జబేహతస్మైర్యో జబహాదశం. షలోం శాంతి, షలోం శాంతి, షలోం. ఇశ్రాయేలీయులను కనాను యాత్రలో 40 సంవత్సరాలు వారి బట్టలు పాతగిలిపోకుండా, వారి చెప్పులు అలిగిపోకుండా నడిపించిన దేవా, నీకు స్తోత్రములు. ఇశ్రాయేలీయులను ఐగుప్తు దేశం నుండి పాలు తేనెలు ప్రవహించే కనాను దేశానికి చేర్చిన దేవా, మీకు స్తోత్రములు. నోవాహును తన కుటుంబాన్ని జలప్రలయం నుండి రక్షించిన దేవా, మీకు స్తోత్రములు. బానిసగా అమ్మబడిన యోసేపును హెచ్చించి అదే దేశానికి ప్రధానిగా చేసిన దేవా, మీకు స్తోత్రములు. గొర్రెలు కాచుకునే దావీదును లేవనెత్తి రాజుగా, తర్వాత చక్రవర్తిగా హెచ్చించిన దేవా, నీకు స్తోత్రములు. యెహెజ్కేలు ప్రార్థించగా ఎండిన ఎముకలకు జీవం పోసిన దేవా, మీకు స్తోత్రములు.